แซ่บๆ นำกันเด้อจ้า สวัสดีจ้าทุกคน มาพบกับหนูอีกแล้วนะคะในช่องสุกัญญาพากิน มื้อนี้หนูก็มากับเมนูกุ้งแดงสเปนแช่น้ำปลาจ้าทุกคน ผักหนูก็สิมีส่ำนี่ล่ะจ้า วันนี้มีน้ำจิ้มพริกเขียวเนาะจ้า บ่ได้ใส่พริกแดงจ้า พริกแดงหมดจ้าทุกคน แล้วก็มีน้ำมันงา เอามาคุยกับกุ้งแดงจ้าทุกคน ห่างหายไปโดนเนาะจ้าเนาะ เพราะว่าลูกบ่สำบายจ้า โอ้ ไข้แบบสูงมาก 40 อุ้ย เป็นตาย้านกะด้อ เบิ่งลูกเป็นอาทิตย์อะ อาทิตย์กว่าจ้ะเนาะ จ้ะเนาะ กว่าลูกสิเซาจ้ะทุกคน โอ้ เบื่อมากเลยไข้หนาวนี่ เฮ็ดหยังก็บ่ได้จ้ะทุกคน สองโตจุกๆ จิ้มน้ำจิ้ม น้ำจิ้มพริกเขียว แซ่บๆ นำกันเด้อจ้า หวานมาก แซ่บ กุ้งแดงสเปน จิ้มน้ำมันงา หอม แบบเป็นตัว หัวเพิ่น ราดน้ำจิ้มลงไป มันมาก กุ้งแดง สองโตจุกๆ คุยน้ำมันงาหอมๆ มาเด้อจ้ะ หวานมาก อันนี้บ่แม่นมะละกอเด้อจ้ะ เป็นคาราบี้เหรอ คาราบี้ something หวาน อร่อย มันกุ้งแน่นๆ หอม มันสิหล่น จิ้มน้ำมันงาก็แซ่บเนาะจ้ะเนาะ จิ้มน้ำจิ้มซีฟู้ดก็แซ่บ ขออนุญาตเลื่อน นี่กระเพาะมัน สองตัว หอมๆ เห็นว่าเป็นสีเขียวก็อย่าดูถูกนะจ๊ะ เผ็ด เผ็ดเท่า เกือบสู้ เอ้ย เกือบเท่าสีแดงจ้ะ จ้าทุกคน อิ่มแล้วเนาะจ้ะเนาะ หนูบ่รู้ว่าหนูกินไปจักโตจ้ะ เหลือแต่หัวมันจ้ะทุกคน รีวิวกันดีๆเลยเธอเนาะจ้ะ ค่อยกินอีก จ้าทุกคน จังใดก็ฝากคลิปไว้ส่ำนี้ก่อนเนาะค่ะทุกคนเนาะ เอาไว้พ้อกันคลิปหน้าค่ะทุกคน บ๊ายบาย